พี่น้องสบายดีเด้อจ้า สวัสดีทุกผู้ทุกคน เอฟซีที่น่ารัก อากาศก็ร้อนเนอะ อาบน้ำมาก็แล้ว ใส่เสื้อแขนยาวแล้ว บัดนี้อากาศร้อน ใส่เสื้อแขนยาวมันแหม อบผิวกันเด้อ บัดนี้บ่ไหว แหล่แฮงเลย มีคนบอกว่าข้อยไปกั้นอะหยังมานะ ข้อยใส่ชุดอันนั้นไป อย่าบอกนะกลับไปแล้วก็นอนชุดนี้เลย โอ้ย กลับมาข้อยก็มาอาบน้ำแล้วว่า ไผสิไปนอนชุดนั้นเลย ไปเลาะเบิดท่งนา แกะขี้งัวขี้ควาย เว้าหยังกะบ่เห็นกะอย่ามาเว้าหลาย อย่าบอกนะว่าอีมนนอนชุดนี้เลย กูหาบ่ เวลากูนอนนะบ่ กูใส่กางเกงในตัวเดียว กูบ่ใส่ชุดหยังนอนอีก กางเกงในตัวเดียวคอหลอกนอนเลยบัดนี้ ทาแป้งใส่โอบใส่ดอกกูก็นอน นั่นแหละคือชุดนอนกู กางเกงในตัวเดียว จบนะบัดนี้ เออ กูสิไปใส่เสื้อผ้านอน กูนอนบ่หลับดอก กูมันมัด กูอ้วน เออ เอ้ย คิมนะ เออ กูใส่กางเกงในตัวเดียวเท่านั้นแหละ บ่ซั่นก็กูใส่อันเสื้อตัวใหญ่ๆรวม แล้วก็นอนเลย กูมีดอก กูสิมาซื้อชุดนอกชุดนอนนอนนะ แม่นกูใส่ชุดนอนกูก็ใส่ไปงั้นแหละ เวลาสินอนดิกูก็ถอดออกเบิด มันมัด พี่น้องเป็นคือข่อยบ่ ข่อยเป็นได้ เออ ไปสอกกับไผ แล้วก็สิมาเว้าเรื่อง เขาเจ้าว่าเว้าให้บ่าวเพชรนี่ เว้าให้ผัวข่อยนี่ เออ ผัวอีคางคกนี่ เบิ่งแล้วนี่ บ่มีหม่องดีเลยว่าซั่น เฮ็ดหยังก็บ่เป็นสักอย่าง จับแต่กล้อง ถ่ายแต่กล้องว่าซั่น บ่เป็นหยังสักอย่างเลยว่าซั่นได้ บ่ดีก็แล้วแต่ซุมเจ้า ซุมเจ้าว่าผัวซุมเจ้าดีก็ดีใจนำ บ่าวเพชรลาวบ่ดี ลาวก็บ่ได้ไปทำลายไผ ลาวบ่ได้ไปเว้าให้ไผก่อน ลาวก็หาทำมาหากิน อย่างน้อยลาวบ่ดี ลาวก็เฮ็ดยูทูบให้คนหลายคนได้มีอยากมีกิน เออ ให้คนอื่นได้เดินรอยตาม ให้มีอยากมีกิน เออ ความดีมันมีอยู่หั่นแหละ มันสิมาคิดว่าเขาบ่จับจอบจับเสียมล่ะ คิดว่าเขาบ่ดี มาตัดสินคนผิดๆแบบนั้น คนเฮามันถนัดบ่คือกัน เออ ผู้หนึ่งเป็นอันสร้างอันจอดเหล็กจอดปูน สิให้เกณฑ์นำเขา เออ มันก็บ่เป็นแล้ว คือผู้หนึ่งบัดเป็นคอมพิวเตอร์ สิให้คนสร้างจอดเหล็กจอดปูนมาเป็นนำกัน มันก็บ่ได้อีกบัดนี้ นั่นแหละ คนเฮามันเก่งคนละด้านกันพี่น้อง เอาเป็นว่าผู้ใดหาเงินได้แนวใดก็คือแนวนั้น ว่าซั่นซะ บ่ได้ไปเบียดเบียนไผ ผู้ใดเก่งเฮ็ดหั่นเฮ็ดนี่ก็เก่งไป เออ ซั่นเขาความรู้เขาสิมีมาเพื่อหยังล่ะ เขาสิเรียนเฮ็ดหยังล่ะ บอกกูถามซุแหน่ เออ การเรียนหนังสือมันก็ดีแนวหนึ่ง มันเฮ็ดให้เขามีความรู้ มันเฮ็ดให้เขาเอาตัวรอด คนบ่ได้เรียนก็เป็นแนวหนึ่ง คือข่อยนี่อย่าเฮ็ดลูก เออ เรียนมันก็ย่อมดีกว่าบ่ได้เรียน สิบอกไว้ให้ซะ การศึกษาน่ะ มันบ่งบอกถึงนิสัยและสันดาน การศึกษาน่ะ คือกูนี่ กูจะบอกไว้เลย กูบ่มีการศึกษา เพราะฉะนั้นก็อย่ามาอันนั้นกับกูมากมาย เออ กูอยากเว้าแล้วกูก็เว้า กูคิดแต่ว่าผู้ใดเว้าแนวใดใส่กู กูก็เว้าใส่แบบนั้นแหละ จบ บ่ต้องมาเว้า บ่ต้องมาหาบ่า บ่ต้องเว้ามึง มึง กู กู โอ๊ย บ่ได้แม่นแม่กู มาด่ากูได้สะ เอิ้นกูได้สะ มีแต่อี อีมนจังซั่น อีมนจังซี่ บักเพชรจังซั่น อีมะนาว อีลิงกัง กูบัดฮู้จักสูซะบ่ สูคือมาเอิ้นกูแบบนี้ซะ แต่สูก็ยังบ่ได้ให้เกียรติกู เรื่องหยังแล้วกูสิให้เกียรติสูน่ะ คนเฮามันต้องให้เกียรติซึ่งกันและกัน เออ หน้าที่การงานคนเฮามันถนัดบ่คือกัน กูสิบอกไว้ให้ซะ มันสิมาตัดสิน เออ เฮ็ดหยังก็บ่เป็น ผัวอีคางคก บ่เฮ็ดหยังสักอย่าง จับกล้อง เอ้า จับกล้องเขาก็มีความรู้หรือว่าเขาจังจับได้กล้อง เออ จับกล้องอะ สร้างให้มันมีรายได้ ได้วิวเฟซบุ๊กก็ได้ บ่แม่นอ้างเด้พี่น้องเอ้ย เงินเดือนเฟซบุ๊กเดือนนี้ก็สิออก บ่ออกบ่หลายดอก 100 กว่าเหรียญหั้นเด้ซะ ก็ได้เดียวกันนั่นนะ ก็รายได้อีกทางหนึ่งอะนะ เออ ก็ย้อนหยังล่ะ ย้อนความรู้บ่ล่ะ ย้อนคนมีความรู้บ่ เขาจังเฮ็ดได้ เออ อันนี้บ่าวเพชรเราก็ได้เด้ เดือนก่อนๆก็ได้ 200 กว่าเหรียญ เดือนก่อนพุ้น เฟซบุ๊กมันบ่แม่นว่ารายได้มันเสียนั่นเนาะ มันได้มื้อละเหรียญสองเหรียญ ว่าซั่นซะ คือข่อยน่ะ ข่อยบ่มีความรู้ ข่อยเฮ็ดบ่เป็นเฟซบุ๊กอะ เสียมันมีรายได้น่ะ ข่อยเฮ็ดบ่ได้นะ คนเฮานี่นะ เขาเรียกว่าถนัดไม่เหมือนกัน คนเราถนัดทางไหนก็เอาทางนั้น ขอแต่ว่าบ่เบียดเบียนไผ เลี้ยงครอบครัวผู้ใดได้ก็เอาผู้นั้น เออ คันแม่นขยันลงเฟซตลอด ตลอด มื้อมันได้อยู่แล้ว เดือนหนึ่งก็ได้อยู่แล้ว แต่ อันนี้ซะ เฮ็ดหยังบ่เป็นว่าซั่น เอา เฮ็ดหยังบ่เป็น คนเฮาทำอะไรไม่เป็น แต่ทำให้มันมีรายได้ ทำให้ลูกเมียได้เงินได้คำแต่ละเดือน เดี๋ยวพ่อพาไปซื้อนม นมหมดเต็มแล้ว เออ เดี๋ยว เออ เจ้านายจังไป กินข้าวแล้วนะเมื่อกี้นี่นะ แม่ว่าใหญ่แล้วบ่กินดอกนมมาลูก ไปซื้อแล้ว รู้แล้ว ใช้เงิน เอาเงินมาสิล่ะ เอาเงินมา มีบ่เงินนะ บ่มีเงิน ได้เงินได้ละ ตุ้ยเว้ามานี่แต่ละอย่างแต่ละคำนี่ โอ้ย เว้าคือเฮานี่บ่แม่นผู้แม่นคนนี่ เว้าคือเฮานี่บ่มีปัญญาหาเงินนี่ เออ ทุกคนมันมีปัญญาหาเงินได้เบิดน่ะ แล้วแต่ว่าสิถนัดแบบใด เออ เห็นเขาบ่เฮ็ดงานหนัก มีแต่ว่าเขาขี้คร้าน ขี้คร้าน ถ้าคนขี้คร้านมันบ่ลงคลิปดอก สิบอกไว้ให้ มื้อหนึ่งเท่าไรคลิป ลงคลิปนะ เพื่อหยัง ก็เพื่อหาเงิน เออ คนอื่นเขาไปรับจ้างรับบ่าย เขาก็เพื่อหยัง เขาก็เพื่อหาเงิน เออ รายได้มันบ่คือกัน คนเฮาแต่ละคนนั่น ต้องไปเปรียบเทียบกันดอก เออ ผู้หนึ่งช่างกล ผู้หนึ่งช่างคอมพิวเตอร์ เออ มันก็ต้องคิดซะแบบนั้นฮะ อันนี้เว้าเปรียบเทียบเด้อ เออ ผู้หนึ่งช่างยนต์ ผู้หนึ่งช่างเฮ็ดเฮือนเฮ็ดซาน เออ เอาช่างเฮ็ดเฮือนไปเฮ็ดซ่อมแปลงก็เฮ็ดบ่ได้ เอาช่างซ่อมรถ เอาไปเฮ็ดเฮือนมันก็เฮ็ดบ่ได้ คนเฮามันถนัดบ่คือกัน ซั่นเขาสิเรียนบ่แต่ละด้าน เออ มึงอัน กูมักสายอันซ่อมรถ ก็เรียนสายซ่อมรถ กูมักเป็นหมอ ก็เรียนหมอ กูมักเป็นตำรวจ กูก็เรียนตำรวจ สิเอาตำรวจมาเป็นหมอก็บ่ได้ สิเอาหมอไปเป็นตำรวจก็บ่ได้ คนเฮานะ เออ นี่คือการเปรียบเทียบ เข้าใจบ่ คือบ่าวเพชรลาวถนัดทางคอมพิวเตอร์ เออ เขาก็เฮ็ดทางนี้ ทางเทคโนโลยีนี่ ในเมื่อทางเทคโนโลยีเขาให้เฮ็ดให้มันได้เงินได้คำก็เฮ็ดเอา นี่เฟซบุ๊กข่อยนี่ พี่น้องฝากเบิ่งแหน่เด้อ แล้วก็อัน ข่อยก็สิแจ้งอันเพื่อนๆ ในเฟซบุ๊กเก่าเด้อ สาวลาวเว้าอีสานน่ะ ถ้าผู้ใดสิทักข้อความมาหาข่อยนะ มันทักมาได้ แต่ข่อยบ่สามารถที่จะตอบข้อความได้เด้อ ถ้าผู้ใดอยากทักหาข่อยนะฮะ มาเฟซตัวนี้เด้อ เฟซใหม่ข่อย คนสู้ชีวิตดิ้นรนไป ดิ้นรนไปลาวเด้อ ชื่อเฟซบุ๊กนั่น คนสู้ชีวิตดิ้นรนไปลาว บ่าวเพชรใส่ชื่อให้ข่อย เออ ทักมาทางนี้ ผู้ใดสิทักทางข่อย ทางสาวลาวเว้าอีสานน่ะ บ่สามารถที่จะตอบคอมเมนต์ได้ หรือตอบแชทได้ แต่ทักมาทักได้ แนมเบิ่งก็ออน เฟซน่ะเล่นได้ปกติ แต่เมสเซนเจอร์น่ะมันเล่นบ่ได้ เออ มันเป็นทางน้องมานา ทางอันนี้แหละ สาวลาวเว้าอีสานเด้อ ชื่อเฟซบุ๊กอันเก่าหั่น คือมันใช้บ่ได้แล้ว ใช้ได้แต่เฟซบุ๊ก เออ เมสเซนเจอร์น่ะใช้บ่ได้ เข้าใจเด้อ บัดนี้คนเฮาถนัดบ่คือกัน แล้วบ่ต้องมาเปรียบเทียบใส่กันเลย เอาเป็นว่ามึงหาเงินได้บ่คะ คือมึงดี กูหาเงินได้คือกูดี เลี้ยงไผเลี้ยงมัน เลี้ยงครอบครัวไผมัน คนเฮาแต่ละคนน่ะ บ่ต้องไปเปรียบเทียบกัน ซั่นสิมีคนต่ำคนต้อย คนใหญ่คนสูงบ่ เออ อันนี้เว้าความเป็นจริงได้นี่ฮะ เออ สิเห็นบ่าวเพชรลาวบ่เฮ็ดหยัง โอ้ ขี้คร้าน บักขี้คร้าน บ่เฮ็ดหยัง บักขี้คร้าน บ่เฮ็ดหยัง กูก็บ่ได้แม่นว่าย่องดอก ใจกูก็อยากได้ผัวเฮ็ดหั่นเฮ็ดนี่ แล้วเฮ็ดนั้นมันเฮ็ดบ่เป็น คนมันบ่เป็นก็คือมันบ่เป็น ก็คือข่อยนี่แหละ ข่อยบ่เป็นทางเทคโนโลยีนี่ ข่อยบ่เป็น แต่ถ้าข่อยให้ข่อยไปเฮ็ดงาน เออ เฮ็ดร้านอาหารบ่ เฮ็ดกับข้าวบ่ เลี้ยงเด็กน้อยบ่ ทำงานบ้านบ่ ข่อยเฮ็ดได้ ซุมนี้หั่น เออ เลี้ยงผู้เฒ่าข่อยก็เคย เลี้ยงเด็กน้อยข่อยเคย เลี้ยงหมาข่อยก็เคย เฮ็ดงานร้านเสริมสวยก็เคย ร้านก๋วยเตี๋ยว ร้านอาหารตามสั่ง เป็นแม่ครัว ข่อยเฮ็ดได้เบิด เออ ข่อยบ่เป็นแต่ทางเป็นหนังสือนี่ ทางอันเทคโนโลยีนี่ว่าซั่นซะ ในด้านการเรียนนี่คือข่อยบ่เป็นเลยว่าซั่นซะ เออ ตั้งแต่เขียนก็ยังเขียนบ่เป็น มีแต่อ่านออกซื่อๆ เขียนก็เขียนได้แต่ชื่อเจ้าของ ชื่อลูก ชื่อผัว ได้ส่ำนั้น เออ แต่ถ้าให้อ่านก็พอไปได้อยู่ ภาษาไทยก็พออ่านได้อยู่นิดๆ หน่อยๆ เออ พอถูๆ ไถๆ พอบ่หลงทาง ก็นี่แหละคนเฮาถึงเปรียบเทียบไง คนเรามันเก่งไม่เหมือนกัน แต่เรื่องกับข้าวนี่ข่อยยอมรับว่าข่อยเฮ็ดได้เบิด อาหารอีสาน อาหารไทยเฮานี่พอได้อยู่ บ่หมายถึงว่าเก่งแต่ก็ได้ แต่สิไปให้เฮ็ดอยู่ในภัตตาคารอาหารฝรอกฝรั่งน่ะเฮ็ดบ่เป็น อันนั้น เออ อาหารจีนบ่ อาหารฝรั่งบ่ อันนั้นเฮ็ดบ่เป็น บ่เคยเฮ็ด อันนั้น เคยเฮ็ดแต่อาหารไทย อาหารลาวเฮานี่ นี่แหละข่อยถึงบอกไงว่า คนเรามันถนัดไม่เหมือนกัน เจ้าเข้าใจบ่ งานบ้านเขาเฮ็ดได้ งานเลี้ยงเฮ็ดหยังเขาอะไรได้ แค่นั้น บ่าวเพชรลาวก็ได้ทางนี้ คือลาวเฮ็ดทางนี้ ลาวบ่เก่งสร้างคือเขา ลาวเฮ็ดบ่ได้ ก็คือเฮ็ดบ่ได้ คนเฮามันบ่คือกัน ก็คือคนขับรถเป็นกับคนขับรถบ่เป็นหั่นแหละ ก็แบบนั้นแหละ เจ้าก็เป็นผู้ชายคือกัน เจ้าขับรถเป็นบ่ ว่าขับบ่เป็น บ่เคยขับ อันนี้ คนเฮาบ่เคยเรียนรู้ บ่เคยขับ ก็คือเฮ็ดบ่เป็น มันเป็นอันนั้น ก็คือข่อยนี่แหละ ถามว่าข่อยเป็นบ่ขับรถนะ ข่อยก็พอได้อยู่ขับรถ ย้อนหยัง ก็ย้อนเฮาเรียนรู้ อันนี้ สิ่งใดที่เฮามักเรียนรู้ เฮาก็คือได้ นะ มันเป็นอันนั้น เข้าใจนะ บัดนี้ อย่าสุจะมาเว้าว่าละ บ่มีดีหยังสักอย่าง ถ้าบ่มีดี กูก็คือบ่เอาดอก คนเฮามันดี คำว่าดีนี่คือผัวกับเมียดีกัน สิมาให้คนอื่นย่องว่าดี สิให้คนอื่นว่าย่องว่าบ่ดีล่ะ เห็นคนอื่นว่าผัวกูบ่ดี โอ้ กูก็ตีโตออกห่าง กูบ่เอาแล้ว ผัวบ่ดี แม่นอีหลีติสู ผัวกูบ่ดีติ ไปเชื่อความคนอื่นติ คนเฮาน่ะมันต้องเชื่อกันซึ่งกันและกัน ผัวและเมียต้องเข้าใจกัน บ่แม่นผู้ใดเว้าแนวใดไปนั่นน่ะ คนเรามันต้องสัมผัส เวลากูทุกข์ใจ กูระบายกับผัว ผัวกูรับรู้ เวลากูบ่สบายใจ กูเว้ากับผัว ผัวกูรับรู้ ผัวกูปลอบใจกู คนแรกคือผัวกูปลอบใจกู มันบ่แม่นว่าในการออกมาปกป้องผัวจั่งซั้นจั่งซี้ดอก คนเฮามันก็ต้องเบิ่งที่การไปการมา เบิ่งสถานการณ์ บ่แม่นทุกข์ยากเลย แฮ่งมาผิดกัน มาเหยียบกัน มาเว้าใส่กัน มันบ่มีประโยชน์ดอก เรื่องฮ้ายนะฮ้าย เรื่องฮ้ายนะ แม่นว่าบ่ฮ้าย สิมาให้ลาวเก่ง ผู้หนึ่งเป็นอันหนึ่ง ให้ไปเก่งผู้หนึ่ง มึงก็ลองไปบอกปักผู้เฮ็ดเฮือนเฮ็ดซานมาเฮ็ดเทคโนโลยีดูเป็นบ่ ก็บ่เป็น แต่นั่นแหละ สิมาอ้างว่าเก่งกว่ากัน บักกันเก่ง บักนี่บ่เก่ง เอาเป็นว่าผู้ใดหาเงินได้หลายผู้นั้นเก่ง จบ ต้องว่าหลาย เลี้ยงครอบครัวได้ บ่เดือดร้อนไผ นางเฮิรนคนเก่ง